네, 안녕하세요. 대한민국 대표 코골이 선수 전현무입니다. 제가 말이죠, 요즘에 코골이 없이 아주 편안하게 꿀잠을 자고 있습니다. 이 AI 핫틴루 슬립 드림 덕분인데요. 세상에 기술이 너무 좋아졌어요. 아니, 제가 자는 동안에 이 레이더 센서를 중심으로 3중 감지를 해서 실시간으로 바로바로 6개의 에어셀로 제 고개를 편하게 조절을 해주거든요. 너무 놀랍지 않습니까? 잠을 자고 있는데 레이더 기술이라니. 저 이제 이거 없이 잠을 못 잡니다. 아침이 아예 달라졌어요. 너무 개운해요. 이 AI 핫틴루 슬립 드림으로 우리 모두 꿀잠 자자고요. 아시겠죠? 숙면을 향한 기술.